เรียนหลาย พิสมัยไปนำ บันทึกคลิปวิดีโอนำ บ่ได้บันทึกดน ยอดตก บ่ถึงแสน บ่ถึงแสน ถือโอกาสช่วงวันพระ เวลาพบปะ หรือว่าเว้าคุยธรรมะกับญาติโยมนะ อัดคลิปไลฟ์สดนะ เกี่ยวกับเรื่องการเป็นอยู่ กล่าวทักทาย หรือว่ากล่าวธรรมะกับญาติโยมนะ ก็เป็นสมัยใหม่ เข้ากับสมัยใหม่ ถือว่าเป็นการเผยแผ่ในส่วนหนึ่งของการเป็นอยู่วัด ฝ่ายที่เป็นพระเจ้าพระสงฆ์นะ ถ้ามีผู้เบิ่งคนหนึ่งสองคนนี่ก็ถือว่าได้ประโยชน์ คุยกับอาจารย์ศรีศักดิ์ อาจารย์ศรีศักดิ์มา สมัยแต่กี้เพิ่นมาฉันน้ำมาพักอยู่นำ คุยกับเพิ่น บอกเพิ่นอยู่ว่า "อาจารย์คือบ่ไลฟ์สด คุณปู่บ่อยู่นะ พระปู่บ่อยู่ พระปู่ไปจำพรรษา เป็นพระธรรมทูตอยู่ประเทศนอร์เวย์" แต่กี้คุณปู่ พระปู่เป็นผู้ไลฟ์สดให้อาจารย์ศรีศักดิ์วัดสวนคำข่า เวลาวันพระ กิจกรรมต่างๆ แล้วก็ไลฟ์สด คนก็เบิ่งเป็นพันนะ เขาเจ้าก็เบิ่งกิจกรรมเกี่ยวกับเรื่องการอยู่วัด การสวดมนต์ทำวัตร การฟังธรรม การฟังเทศน์นะ ใจก็เป็นบุญนะ ใจเป็นบุญ ใจเป็นกุศล แม่นบ่สามารถที่จะเข้ามาร่วมกิจกรรมอยู่ที่วัด ก็เบิ่งอยู่ที่หน้าจอโทรศัพท์ ก็ถือว่าได้สาธุอนุโมทนา ได้บุญไปในโต ในส่วน ก็ถือว่าเป็นประโยชน์นะ แต่ว่าช่วงนี้ก็คือ บ้านนี้คุณปู่บ่อยู่ บอกอาจารย์ศรีศักดิ์เพิ่นเฮ็ดอยู่ แต่มาบอกคุยกับเพิ่นนะ อาจารย์คือบ่เฮ็ด เพิ่นเฮ็ดบ่เป็นนะ บ่มีผู้เฮ็ดให้ ผู้เฒ่าเกิดก่อนโทรศัพท์ สมัยแต่กี้นะ สมัยตั้งแต่กี้มันสิเป็นรุ่นโนเกีย 3310 สมัยแต่กี้ คุมื้อมันเป็นไอโฟน แท็บเล็ต ก็ใส่โหลดเปิดโหลดเปิดนะ หมายถึงว่าก็เป็นอยู่ แต่ว่าบ่คล่องนะ บ่คล่อง ก็เลยบ่ทันได้เฮ็ด แต่ว่าคุมื้อนี่เห็นเพิ่นใส่อยู่นั่นล่ะ ใส่อยู่ โพสต์ขึ้นเล็กๆน้อยๆ แต่ว่าก็หมายถึงว่าบ่ได้เฮ็ดแบบไลฟ์สดเวลาแสดงธรรมะต่างๆ นะ ตอนนี้เว้าเกี่ยวกับเรื่องการได้เผยแผ่ธรรมะ เกี่ยวกับโลกออนไลน์นะ ออนไลน์นะ ในส่วนนี้ บาดนี้เว้าเข้ามาสู่กิจกรรมของเฮานะ พ่อบุญมีไปเบิ่งอันนั้นบ่ ไปเบิ่งอันอิหยังนะ เบิ่งอยู่ในคลิปบ่ เขาจะได้ ก็ได้ฮู้จักว่าเขาเจ้าตั้งนะโม แล้วก็อิหยัง เว้าหยังอีกต่อเพิ่มเติม ไปกฐินด้วยกัน โอ้ ไปกฐิน เขาเจ้าตั้งนะโมก่อนบ่ แม่น จำมา จำมาก็ว่า คือจำแม่นแท้ตัวนั้น ว่าจำแม่น จำหม่องเดียว หน้าที่เจ้าของเคย คิดว่าทำหน้าที่ในส่วนนี้ ก็เลยจำในส่วนที่เจ้าของทำหน้าที่นะ ในส่วนนี้ ก็บ่ผิดบ่ถูกดอกนะ ตัวตั้งนะโม บ่ตั้งนะโมก็ดีนะ ก็ปรับตามสถานที่แต่ละหม่องแต่ละบ่อนนะ คันคือแถวโซนทางเฮานี่ อาตมาปรากฏว่า เพิ่นก็ วัดป่าค้อนี่ก็บ่ได้ตั้งนะโมนะ แต่ว่าวัดถ้ำนี่ก็บ่ได้ตั้ง บ่ได้ตั้ง มีแต่เพิ่นขอโอกาส บางคนก็ขอโอกาสนะ ก่อนที่จะก้าวขึ้นเป็นผู้นำในฝ่ายญาติโยมนะ บาดนี้ก็มีพระเพิ่นนั่งอยู่นำ ช่วงวันพระนะ บางครั้งเพิ่นก็ โยมนี่ว่า บางครั้งก็แสดงความนอบน้อมนะ กับผมขอโอกาสครูบาอาจารย์จั่งซี้นะ ก็เว้าขึ้นเลยนะ ในส่วนนี้ อัจฉปุนโต ปะกัสสะ ปัณณะระสีทิมาโส จตุตถะสี หรือว่ากับปัณณะระโสก็ว่าไป ในส่วนนี้ ก็ว่าไปเลยนะ ประกาศอุโบสถ ประกาศเป็นคำบาลี บาดจะค่อยประกาศเป็นคำแปล บาดนะโมก็มาตั้งพร้อมกัน บาดตั้งพร้อมกันนะ เวลากล่าวคำถวายทานในส่วนนี้ ก็คือตามที่นะ ตัวนี้พระพุทธเจ้าเพิ่นบ่ได้กล่าว บ่ได้บัญญัติ บ่ได้บอกเป็นอันนี้ไว้นะ คำว่านะโมนี่หมายถึงว่านอบน้อมนะ นอบน้อมแด่พระสัมมาสัมพุทธเจ้า ผู้ที่เป็นอรหันต์ตรัสรู้ชอบด้วยองค์เอง นั่นคือความหมายของคำว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บาดนี้สืบทอดมา ลูกศิษย์ลูกหา บุรพาจารย์ก็ดี พระสงฆ์ญาติโยมก็ดีนะ ก็คือหลวงปู่มั่น หลวงปู่เสาร์ ก่อนที่จะเฮ็ดอันใดนะ ก่อนที่จะนั่งสมาธิ เดินจงกรมนะ เพิ่นก็ตั้งนะโม หรือว่าเพิ่นแสดงความนอบน้อม ยกมือขึ้นใส่หน้าผากใส่หัวนะ นอบน้อมต่อพระพุทธเจ้า สัมมาสัมพุทธเจ้านะ ก็จะค่อยกระทำการสิ่งใดนะ นี่คือหมายถึงว่าแสดงความนอบน้อม ไหว้ครูซะก่อน ส่ำกับอันนักมวยเขาเจ้าขึ้นชกนะ ก่อนที่จะมีการยกที่หนึ่ง ตีระฆังเม่งขึ้น เขาก็มีการไหว้ครูซะก่อน เห็นบ่ ยกขาขึ้นข้างซ้าย หมุนหน้าหมุนหลังนะ แล้วก็ยกศอกเตะเข่า นั่นคือการไหว้ครูนะ เขาเจ้าก็สร้างกิจกรรมขึ้นมาในส่วนนั้น แต่ว่าในฝ่ายที่เป็นนั่น ของเฮานี่ ผู้ที่เป็นพุทธศาสนิกชน หรือว่าผู้ที่เป็นลูกศิษย์ลูกหา เดินตามรอยพุทธศาสนานี่ เฮาก็ถือว่าเป็นการนอบน้อมต่อบรมครูที่เป็นศาสดา คือพระสัมมาสัมพุทธเจ้านะ นอบน้อมขึ้นมา แต่ว่าบาดนี้คำว่านอบน้อมนี่ เฮาก็นอบน้อมอยู่แล้วนะ นอบน้อมอยู่แล้ว สินอบน้อมจักเทื่อก็นอบน้อม นอบน้อมอยู่ในใจ นอบน้อมเบิดมื้อเบิดคืนก็ได้นะ ในส่วนนี้ บาดเฮากำหนดตามกิจกรรม ตามสถานที่สิเอาตั้งขึ้นมาจักครั้งจักเทื่อนะ ตั้งสามเทื่อ 10 เทื่อ 20 เทื่อนี่บ่ผิดนะ บ่ผิดนะ แต่ว่าบาดเฮาก็ปรับใส่คือว่านี่ละนะ ว่าเวลากล่าวคำถวายสังฆทาน พระเณรก็พาว่านะโมก่อนอยู่ตั๊ว นั่นติล่ะ ตั้งนะโมขึ้นนะ นะโมขึ้นนะ เฮาก็กล่าวคำ ส่วนพอมีสิตั้งก็บ่ผิดนะ ตั้งก็บ่ผิดนะ เพราะว่ามันบ่มีตัวที่บัญญัติว่าถูกผิดนะ ตั้งหลายก็ดีนะ ให้มีความนอบน้อมนะ แต่ว่าบางครั้งก็เฮ็ดให้มันช้านะ บางครั้งก็ดี บางครั้งก็เฮาตั้งผู้เดียว ผู้ว่านำก้นเขาก็บ่ได้ตั้งนำนะ บ่ได้ตั้งนะ ในส่วนนี้ นี่หมายถึงว่าบ่ได้ผิดบ่ได้ถูกนะ แต่ว่าตามพื้นที่ที่อยู่นี่นะ ที่เฮาอยู่นะ ส่วนนั้นเยือนนี่นะ เพิ่นก็บ่ได้ตั้งนะ ปรากฏว่าบ่ได้ตั้งนะ ในส่วนนี้นะ ก็เลยบ่ผิดบ่ถูกนะ ในส่วนนี้ก็แล้วแต่นะ ปรับเอานะ ปรับเอานะ แต่ว่าเฮาบ่เคยตั้ง ก็บ่ต้องตั้งนะ ใช้คำละสีสายังพอที่ชัดเจนดีนะ สิขอโอกาสก็ได้ ขอโอกาสแล้วก็ตั้งนะโม โอ้ อันก็ว่าขึ้นมาเลยนะ ประกาศอุโบสถขึ้นมา ถ้าไปตั้งนะโมพร้อมกันตอนที่กล่าวคำถวายทานนะ กล่าวคำถวายทานนะ ในส่วนนี้นะ ตัวนี้เว้าหมายถึงว่าเนี่ย เพิ่นอยากลองเบิ่งว่าใช้สูตรวัดพระโพงนะ ความหมายอาตมาก็เลยสงสัยว่าสูตรวัดพระโพงหม่องใดก็ยังเว้าคือเก่า กับตำราก็อยู่ในหนังสือ อยู่ในอันนี้นะ เว้าขึ้นมา ประกาศขึ้นมา ขอว่าแต่เว้ามันถูกนะ มันถูกตามคำพยัญชนะนะ แล้วก็มีความฟังไปแล้วเนี่ย ขนพองสยองเกล้า นั่นถือว่าดี ฟังไปแล้วก็คือผู้ฟังเนี่ย โอ้ย อาจหาญ เพิ่นเว้ามันได้มีความนะ ซึมซับเข้าไปในใจ มีความรู้สึกที่ยินดีอาจหาญนะ ในคำสมาทาน ที่เพิ่นสมาทานพากล่าว คือทายกนะ พากล่าวนะ ว่าข้าพเจ้าของดเว้นนะ การฆ่าสัตว์ตัดชีวิตนะ การใช้ให้ผู้อื่นลักและฉ้อหยังต่างๆ ก็เว้าไปนะ เว้าไปด้วยความอาจหาญ ด้วยความที่ผู้อื่นฟังแล้วก็สะท้านเข้าไปในหัวใจอะนะ มีศรัทธา อยากเฮ็ดตามข้อปฏิบัติ ตามข้อที่ได้ยินได้ฟัง จากที่เพิ่นกล่าวประกาศอุโบสถนี่ ตัวนี้ได้ประโยชน์นะ เฮ็ดให้ผู้อื่นนี่สะท้านไปในใจ อาตมาเคยฟังอยู่ มีมื้อหนึ่งเท่านั้นนะ ช่วงที่อาตมาว่าน่ะ ไมค์สะดุดก่อนน่ะ นั่นล่ะ มีเทื่อเดียวเท่านั้นที่ตั้งขึ้นมา โอ้ เว้าคือเว้ย เสียงคือนะ มันรู้สึกว่า โอ้ มีความดีใจนำนะ ที่เป็นข้อปฏิบัติของโยมนี่ แปดข้อนี่ ฟังไปแล้วก็ โอ้ มีความน่าปฏิบัติตามนะ เฮาฟังแล้วก็มีความน่าปฏิบัติตาม ก็คือยินดีซะ ยินดีในข้อปฏิบัติที่ถูกต้อง ที่พระพุทธเจ้าเพิ่นประทานมาดีแล้ว ที่ผู้ที่นักสร้างบารมี เดินในเส้นทางตัวนี้ แปดข้อนี่ ศีลอุโบสถนี่นะ ถือว่าเป็นข้อปฏิบัติที่ประเสริฐนะ ผู้ที่ใดที่มาปฏิบัติแล้วนะ สามารถนำพาให้ไปสู่ความสุขได้นะ สามารถนำพาเป็นฐานไปสู่ความพ้นทุกข์ได้นะ เป็นข้อปฏิบัติที่นักสะสมหรือว่านักสร้างบารมีนี่นะ ควรที่จะเฮ็ดตามอย่างยิ่งนะ ตัวนี้นะ ข้อปฏิบัติตัวนี้ ฟัง บ่แม่นว่าฟังแล้วก็เฉยนะ คันฟังแล้วก็เฉยเป็นอันว่านะ บ่ได้เกิดพลานุภาพนะ พลานุภาพ เห็นบ่ ส่ำมันเขาเจ้าร้องเพลง มันสิมีบางศิลปิน บางศิลปินเขาเจ้าร้องเพลง ฟังแล้วมันเข้าไปในหู ทะลุเข้ามาในใจ ยินบ่แม่แอม ผู้ใดที่เฮาฟังแล้วมันมีความรู้สึกว่าเข้าไปในหูแล้วเข้าไปสู่ใจนะ มัน โอ้ย เสียงมันคือกินใจแท้นะ เสียงเขาเจ้านะ แต่ว่าเป็นเพลงเดียวกันเนี่ยละ แต่ว่าผู้ร้องนี่ก็คือนะ ต่างกันนะ มันสิมีบางคนอยู่ บางศิลปินนี่จะมาฟังนะ แต่ว่าตัวนี้บอกหมายถึงว่าความรู้สึกของแต่ละคนใด อาตมาเทียบเคียงไปถึงการฟังเพลงนะ บางคนมักบ่คือกัน บางคนมักสตริง บางคนมักหมอลำ บางคนมักคันทรีก็ว่าไปนะ อาตมายกตัวอย่างก็คือ เสียงแต่ละคนนะ ก็เสียงต่ายอรทัยนะ สมัยแต่กี้เนาะนะ เสียงลาวเว้าลาวร้อง ก็เสียงมันมีความรู้สึกว่ามันสิมีจุด เอิ้นอีหยังน่ะ จุดที่มันส่งไอ้นี่ ส่งกำลังความนิยมของลาวนะ ส่ำต่ายอรทัยจั่งซี้ แล้วก็ส่ำไหมไทยจั่งซี้นะ อาตมาสู่บ่ได้ฟังนะ แนวอาตมาก็มักจั่งซั้นเนาะ ก็เลยเว้าความรู้สึกว่า มีความรู้สึกฟังแล้วมันมีความช่อยที่มันกินใจซะ กินใจนะ ส่ำมันไผ่ พงศธรจั่งซี้ เว้าเป็นจั่งซี้นะ คันผู้บ่มักก็บ่เป็นหยัง แต่ว่าแต่ละคนต้องมีล่ะ ที่ฟังเสียงแต่ละศิลปินแต่ละอันนี้ ฟังไปแล้วมันมีความรู้สึกว่ามันมีความยินดีจากเสียงเขาเจ้า บางคนนี่ร้องม่วนอยู่ แต่ว่าบ่เข้าไปในใจนะ มันบ่กระทบใจของเฮานะ เฮาก็เฉยๆนะ เฉยๆนะ ในส่วนนี่ละการกล่าวธรรมะก็ดี คือพระเจ้าประสงค์กล่าว คืออาตมากล่าวนี่ล่ะ หรือแม้แต่ครูบาอาจารย์องค์นั้นองค์นี้กล่าวนี่ล่ะ บ่คือกัน ก็ธรรมะอันเดียวกัน เว้าธรรมะอันเดียวกัน คันสิเว้าเกี่ยวกับเรื่องหิริโอตตัปปะ ก็เว้าอันเดียวกัน ยกขึ้นมาอธิบายไป แต่ว่าบาดนี้ ผู้ที่ฟังบาดนี้ ความประทับใจ หรือว่าความเข้าใจ ความสนใจต่างๆนี่ บ่คือกัน ฟังธรรมหมวดเดียวกันนะ ธรรมะพระพุทธเจ้าคือกัน แต่ว่าบาดผู้ที่รับฟัง บาดนี้มีความยินดี ความอาจหาญ ความอยากปฏิบัติตามนะ ความชื่นชมในธรรมะพระพุทธเจ้าเนี่ย ต่างกัน นั่นเพราะหยัง เพราะว่าผู้เว้านะ ผู้เว้านี่ก็คืออาจจะเป็นเพราะว่าโทนเสียง การแปลงเสียง หรือแม้แต่เทคนิค การใส่คำสร้อยเสียง หางเสียงจั่งซี้นะ มันสิมีความแตกต่างกัน ตัวนี้มีผลให้คนฟังนี่มีความประทับใจ มีคนอยากปฏิบัติตาม อยากฟัง อยากติดตามนะ ในส่วนเห็นบ่ คือจั่งหลวงพ่อสมภพ เว้าสมมุติให้ฟังก็คือจั่งครูบาอาจารย์ หลวงพ่อสมภพ หลวงพ่อสมภพเพิ่นเว้านะ คนมักนะ เพิ่นเว้า เพิ่นสิมีการเว้าบรรยายไป เสียงสิมีเสียงสร้อย เสียงยาว เสียงหยังก็เว้าไปนะ จริตนิสัยแต่ละคนบ่คือกัน ฟังไปแล้วคนก็ติดใจ ติดตามรับฟัง บางคนนี่เว้าถืกอยู่ แต่ว่ามันบ่มีหางเสียง เว้าสุดจดปุดนะ จั่งซี้นะ เขาก็เฉยจั่งซี้นะ เป็นธรรมะที่ถืกอยู่ แม่นสิปฏิบัติเก่งก็ซ่างนะ ปฏิบัติเป็นอรหันต์ก็ตาม แต่ว่าเขาเจ้าก็บ่ค่อยสนใจ บ่ค่อยดึงดูดนะ แต่ว่าผู้ที่เว้าเก่ง แม่นสิบ่มีคุณธรรมก็ซ่าง บ่ได้เป็นอิหยังดอก บ่ได้สมาธิ บ่ได้โสดาบัน บ่ได้เป็นอริยะอิหยังต่างๆ แต่ว่าเทคนิคการเว้านะ ไปเรียนมาเว้า เว้า เอาไปมาคนนิยมผู้ที่เว้าม่วนกว่านะ แต่ว่าคุณธรรมอาจจะบ่สู้ผู้ที่เว้าจุดปุดจั่งซี้นะ ในส่วนนี้ก็คือมีความแตกต่างกัน นี่คือว่าหมายถึงว่าผลตอบรับจากการได้ยินได้ฟัง จากการใช้เทคนิคเสียง การแสดงออก และก็การใช้คำต่างๆนี่มีความน่าสนใจบ่คือกัน บ่ได้เกี่ยวกับคุณธรรม บางครั้งก็ดีนะ บางครั้งก็ดี ในส่วนนี้คือการบ้าน เว้าไปถึงว่าผู้ที่ทำหน้าที่นะ คิดว่าสร้างไปแล้ว หรือว่าสร้างเหตุคือการสร้างเป็นทายกนี่แหละ เว้าหมายถึงทายกนี่แหละบาด ผู้ที่เป็นทายกนั่น ตัวนี้บ่แม่นว่าสักแต่ว่าเว้าให้มันแล้วไป เฮาต้องคิดว่าเฮาเฮ็ดนี่เป็นการเฮ็ดสร้างบารมีสะสม ซึ่งเป็นหน้าที่ของผู้ที่จะมาทำหน้าที่บทบาทในส่วนนี้หาได้ยากนะ เป็นบุคคลที่หาได้ยาก หาได้น้อย ให้คิดจั่งซี้ว่าคนจะมาเฮ็ดหน้าที่ในส่วนนี้นะ แม่นจะเรียนจบสูง จบบ่สูงก็ซ่าง สิมาเฮ็ดตัวนี้นะ ลางคนก็บ่กล้าเข้ามา บ่อยากว่า เพราะเหตุหลายๆ อย่างก็บ่จักนะ บางครั้งก็บ่กล้าว่านะ จั่งว่าไปตามวัดตามวาต่างๆ เห็นบ่ บางครั้งก็ได้ยืมทายกกัน เห็นบ่ แม่แอม ผู้ใดไปงานกฐินงานหยังต่างๆ ผ้าป่าสังฆทานนะ วัดนั้นบ่มีทายกพาว่า ยืมของผู้ที่มานำครูบาอาจารย์ เห็นบ่ พ่อใหญ่อาจารย์ทองดีน่ะ ยืมตั้งแต่โตลาวนะ โยมวัดถ้ำ ทายกวัดถ้ำ ไปวัดนั้นวัดนี้ อันบ่มีทายกนะ ก็ยืมโตทายกอีกจากวัดหนึ่งว่านะ คนเป็นหลายร้อย เป็นพันจั่งซี้นะ ก็บ่มีทายกผู้หนึ่งพากล่าวนำกล่าวคำถวายสมาทานศีล กล่าวคำถวายสังฆทานนะ ในส่วนนี้ นั่นเพราะหยัง เพราะว่ามันเป็นบุคคลที่หาได้ยากในการจะทำหน้าที่ในส่วนนี้ หนึ่งละก็คือต้องเสียสละในการจะทำหน้าที่ สองก็ต้องจำได้แม่น แล้วก็ว่าไปแบบมีความอาจหาญนะ ถูกต้องชัดเจน เพราะว่าคันเว้าไปบ่ถูก เว้าผิดเว้าถูกนะ ครูบาอาจารย์เนี่ยเอิ้นว่าเป็นผู้รู้ก็ได้นะ เพิ่นนั่งอยู่หลายๆ องค์นะ ไปงานต่างๆ เพิ่นก็ท้วงติง ในเมื่อเห็นเพิ่นท้วงติง อ้อ เว้าจั่งซี้มันบ่ถูก เพิ่นท้วงอยู่ต่อหน้าคนหลายๆ เขาเจ้าพระหลายๆ บาดนี้ก็ตื่น บาดนี้ก็ย้าน ก็เลยอาจำว่าความนั่น ความที่เพิ่นท้วงนั่นเอามาน่ะ เป็นบั่นทอนกำลังใจของเฮาในขณะที่จะทำหน้าที่ ก็เลยเป็นการย้านไป บ่กล้าเฮ็ด ย้านเพิ่นท้วงจั่งซี้นะ งานนี้ก็บ่กล้าเฮ็ด งานหน้าก็บ่กล้าเฮ็ดนะ เอาไปมาก็เลยเป็นผู้ที่บ่ได้ทำหน้าที่ บาดในเมื่อเว้ามาจั่งมาผู้ที่ทำหน้าที่บาดนี้นะ ให้คิดว่าเป็นการสร้างบารมี ส่ำพระบวชนี่ละ พระบวชเข้ามานี่นะ ก็มีหลายความคิด แต่ว่าจะมาใช้คำว่าบวชเข้ามาปฏิบัติ บ่ได้บรรลุธรรมอันใดก็ตามซ่างในชาตินี้ แต่ว่ามีตั้งเป้าตั้งหลักไว้ในใจว่าบวชเพื่อว่าที่จะปฏิบัติสร้างบารมีนะ เข้าใจบ่คำว่าสร้างบารมี เพราะมันมี ส่ำเก็บเงินนั่นละ ทำงาน หาเงิน เก็บเงิน เพื่อว่าที่จะให้มันมีขึ้นหลายกว่าปัจจุบัน หลายกว่าที่มีอยู่นะ เพื่อว่าอนาคตจะได้มีได้ใช้สบายก็ว่าไป นี่คือกัน การบวชนี่บ่ได้มีมูลค่าคือเงินนะ แต่ว่าก็หมายถึงว่าใช้คำว่าบารมีซะ มันเลยจะความสุขเด้ ความสุขนี่เฮ็ดไปแล้วมีความสบายใจ ในปัจจุบันคือให้ทาน ส่ำกับให้บักทุเรียน ให้ขนม ให้น้ำต่างๆ มาถวายพระ หรือแม้แต่เอามาให้หมู่มาวัดนำกันนี่กิน ให้ไปแล้วเห็นหมู่กินของเฮา เฮาเกิดความสุขใจ ดีใจ นั่นก็ได้ละ ตอบแทนไปแล้ว ในส่วนที่เป็นผลตอบแทนต่อจิตใจผู้ที่ให้ แต่ว่าบาดนี้การเฮ็ด การให้เพื่อว่าสร้างบารมี บาดในส่วนนี้สิบ่ได้รับผลตอบแทนในปัจจุบัน เป็นการสร้างให้มันมากขึ้น มากขึ้นเรื่อยนะ เพื่อว่านะ ในอนาคตเฮาประสบผลสำเร็จ หมายถึงว่าเฮาจะมีกำลังในการประสบความสำเร็จในสิ่งนั้นๆ ที่ตั้งใจหวังไว้นะ ก็คือความพ้นทุกข์นั่นแหละ เอาเว้าเป้าใหญ่เลยนะว่า ความพ้นทุกข์นั่นน่ะเป็นเป้าหมายของเฮานะ ในส่วนนี้นะ ก็คือการสร้างไป บ่ได้หวังว่าจะพ้นทุกข์เป็นอรหันต์ในปัจจุบันชาติ แต่ว่าจะเฮ็ดไปเรื่อยๆ ในขณะที่ยังมีชีวิตแข็งแรง อวัยวะ 32 ครบนะ ยังมีร่างกายที่สมบูรณ์ มาได้ มาวัดได้ มาเฮ็ดได้จั่งซี้ ก็คือสิพยายามเฮ็ดไปเรื่อยๆ นะ จนกว่าที่จะตราบจะสิ้นลมหายใจในส่วนนี้ แล้วก็จะเฮ็ดให้มันดีขึ้นเรื่อยๆ แล้วก็เบิ่งแงกซ้ายแงกขวา ผู้ที่เขาทำหน้าที่อันเดียวกันว่าเขาเฮ็ดแบบใด มีเทคนิคแบบใด เขาเจ้าเฮ็ดจั่งใด เฮาก็จะค่อยสิมีความรู้ ความฉลาดเพิ่มขึ้นไปอีกนะ หมายถึงว่าพัฒนาการหน้าที่เจ้าของให้มันดีขึ้นกว่าเก่านะ เฮาก็เบิ่งจากคนนั้นคนนี้บ้างนะ จากวัดนั้นวัดนี้ต่างๆ บ้าง นี่คือการสร้างบารมี เฮ็ดไป ในเมื่อคิดว่าเฮ็ดนะ ให้มันดีแล้วก็เพื่อว่าสร้างบารมีสะสมไปนะ เฮาสิมีกำลังใจในการอยากทำ แม่นบ่ได้ค่าตอบแทนก็ซ่าง บ่ได้เงินตอบแทน บ่ได้คำชมเชยตอบแทนจากผู้อื่นก็ซ่างนะ แต่ว่าเฮาฮู้ในใจอยู่ว่าเฮ็ดไปเฮาได้บารมี ได้บุญนั่นน่ะ เฮ็ดสะสมไปนะ ในส่วนก็เฮ็ดไป แต่ว่าบางหม่อง บางครั้งอาตมาเห็น บางครั้งนี่เขาเอิ้นทายกไป พานำกล่าวตามงานต่างๆ เขาเจ้าให้เงินเป็นค่าตอบแทน 1,000 บ้าง อาตมาเห็นเด้ เห็นทายกนี่ละ รับงานบาดนี้ ว่ามันออกอีเวนต์บ่ได้บาดนี้ มันเป็นบุคคลที่หาได้ยากนะ บาดนี้เวลาคืออันพ่อเณรจัดบุญบ้านเนาะ ตักบาตรบ้าน ตายแล้วบาดสิหาไผไปพากล่าวคำ พาทำพิธีต่างๆ บาดนี้ก็เลยมันมีอยู่ผู้เดียวบัดนี้ หลายหมู่บ้านมีผู้เดียว ก็ไปเอิ้นมา อ้ายไปเอิ้นพ่อใหญ่เด้อ ผู้นั้นผู้นี้มาเด้อ เพิ่นเคยพาว่านะ ก็มาว่า เอิ้นมาว่า มาแล้วก็ให้ซองเข้าไปนะ แล้วงาน ส่ำให้ซองพระได้เดี๋ยวนี้ พระก็ได้ ทายกผู้พากล่าวนี่ก็ได้ 1,000 ว่าซั่น 500 ก็ว่าไปนะ คันแบบนั้นคือบารมีบ่ได้ เป็นหยังคือบ่ได้ เพราะว่าเป็นการทำหน้าที่ เฮ็ดแล้วก็ได้ค่าตอบแทนในขณะนั้น คือได้เงินเป็นค่าตอบแทนเรียบร้อย มันก็ไปลบเลือน ไปลบคำว่าการสร้างบุญสร้างบารมี ให้เข้าใจคำว่าบุญและก็บารมีนี่ บ่มีค่าตอบแทนเป็นสิ่งของคือค่าจ้างนะ คันเอาค่าจ้างก็คือบ่ได้บุญ บ่ได้บารมี แต่ว่าคนที่เข้าใจจั่งซั้นก็บ่จัก บางคนบ่ฮู้จักนะ ก็ส่ำกับบวชนี่ บวชบ่มีค่าจ้างเด้ คันเอามาจ้างอาตมาบวชนี่ติล่ะ เดือนละ 10,000 ว่าซั่น บวชนี่ก็บ่ได้บุญนะ ตอนนี้เว้าเทียบเคียงให้ฟังนะ คือบ่ได้บุญ เพราะมันได้ค่าตอบแทนเป็นค่าตอบแทนแล้วนะ ส่ำโยมไปทำงานรับจ้างวันละ 300 400 ก็ว่าไป ได้ค่าตอบแทนนั่น เฮ็ดงานให้เขาเจ้าน่ะ บ่ได้บุญใด ได้เงินเป็นเครื่องตอบแทนแล้วนะ ในส่วนนี้นะ เป็นค่าตอบแทนนะ แต่ว่าการสร้างบุญสร้างบารมีนี่ บ่มีค่าตอบแทนเป็นเครื่องสินจ้างเป็นเงินต่างๆ คันเอาเงินก็คือได้เงิน แม่นสิสร้างเฮ็ดคือจั่งเป็นการกระทำบุญอยู่ก็ซ่าง แต่ว่าคันมีค่าตอบแทนเป็นเงินไปแล้ว เจ้าบ่ได้บุญ แต่ว่าคำว่าบ่ได้บุญเนี่ย บางครั้งก็อาจจะมีผู้โต้แย้ง ก็ต้องคิดเบิ่งปริมาณว่าสิ่งที่ทำหน้าที่ไปนั่น คันเขาเอาเงินให้ยัน 100 จั่งซี้ มันอาจจะเหลือเป็นบุญอยู่ก็ได้ แต่ว่ามันหมายถึงมันบ่ได้เต็มร้อย เข้าใจบ่พ่อเณรนะ แต่ว่าเพราะว่ามันบ่มีปริมาณที่วัดได้ชัดเจน แม่นบ่ล่ะ ส่ำสมมุติว่าคันทำหน้าที่คือทายกจั่งซี้ เขาก็คิดอัตราค่าจ้างกัน ค่าแรงขั้นต่ำก็ 300 แม่นบ่ล่ะ ก็เต็มที่ก็ได้ 300 นั่นคือเต็มแล้วนะ ของรายวัน คิดแนวนี้ แต่ว่าบาดคันให้ 1,000 บาด หลายโพด พวกนี้ก็คือเบิดคำว่าบุญนี่บ่ได้เลย เพราะมันได้อัดเต็มแล้ว ค่าตอบแทนแม่นบ่ล่ะ แต่ว่าคันให้มาแค่ 50 บาทจั่งซี้ ค่าแรงขั้นต่ำก็ 300 เออ ก็น่าจะเหลือเป็นบุญอยู่ประมาณ 250 จั่งซี้นะ แม่นบ่ล่ะ แต่ว่าในส่วนที่หายไปคือเงิน 50 บาทนะ สมมุติให้ฟังคร่าวๆ ปริมาณมันนะ จะว่าเฮาการสร้างบุญ ไผคิดว่าจะสร้างบารมีนี่นะ อย่าไปเอาค่าตอบแทนนะ การค่าตอบแทนก็เป็นการรับจ้างไป เฮาก็บ่ได้อานิสงส์ในส่วนนี้นะ อาตมาก็เลยกล่าวในส่วนนี้ไว้นะ บาดคงสิพอเกี่ยวกับเรื่องตัวนี้ เกี่ยวเรื่องการกล่าวธรรมะเล็กๆ น้อยๆ ส่วนมื้อวันที่ 15 ไปบุญวัดใหม่วัดเชตวัน ผู้ใดอยากไปร่วมบุญผ้าป่านำเพิ่น น่าจะออกประมาณสัก 6 โมงครึ่ง โดยประมาณ 6 โมงครึ่ง ไปเบิ่งสถานที่ แล้วก็ไปเตรียมนั่นเตรียมนี่ซอยเพิ่นเล็กๆ น้อยๆ นะ เพราะว่ามันเป็นวัดใหม่ แล้วก็เริ่มงานใหม่นะ เฮาก็ถือว่าไปร่วมบุญครูบาอาจารย์ แล้วก็ผู้ใดมีแฮงก็หยิบจับอันใดได้ก็ซอยเพิ่น ซอยเตรียมการเตรียมงาน ยกโต๊ะ ยกเก้าอี้ เฮ็ดอาหารต่างๆ ก็แล้วแต่นะ ในส่วนนี้อาตมาก็เว้าคร่าวๆ ไว้ กะว่าใกล้สิฮอดมื้ออาจจะไปเช้ากว่าก็ได้นะ แต่ว่าเว้าคร่าวๆ แบบคืออย่าขี้หาย อย่าให้เกิน 6 โมงครึ่งนะ อาตมาคิดว่านะ ในส่วนนี้ไป ไผอยากร่วมไปนำกันก็มาขึ้นรถอยู่วัดก็ได้ คันมีคนไปนำ เอารถตู้ไป ออกไปนะ ออกไปนี่บ่ไกลนะ ไปเบิ่งร่วมเป็นพยานวัดใหม่นำกัน แต่ว่าก็ให้เข้าใจว่าคันวัดใหม่คันฝนตกใส่นี่ มีความลำบากเด้ บ่มีความสบายในวัดใหม่นะ มันบ่ทันมีหยังซี้นะ วัดใหม่เป็นเริ่ม หมายถึงว่าริเริ่มในการเริ่มสร้าง เริ่มปักหลักนะ สร้างเสนาสนะ แล้วก็สร้างงานบุญเป็นครั้งแรก ส่ำอาตมาเห็นบ่ ที่มาอยู่นี่นะ ก็เฮ็ดบุญครั้งแรก ก็คือบุญเปิดวัดใหม่ ช่วงเดือนเมษา จำได้อยู่ ช่วงประมาณที่ 3 บ่ 3 ก็ 4 เมษา ปี 2564 นะ แต่ว่าอาตมามาอยู่นี่ มาอยู่ก่อน แล้วก็บ่ทันได้มีงานบุญ เตรียมพื้นฐาน เตรียมงาน แล้วก็มีการกำหนดนิมนต์ครูบาอาจารย์มาจัด ถือว่าเป็นบุญเปิดวัดใหม่ เหล่าครูบาอาจารย์ แล้วก็เหล่าญาติโยมมาเป็นสักขีพยาน ร่วมกันมาเปิดวัดใหม่ขึ้นมานะ เขาสิได้ฮู้จักนะ แต่ว่าที่อาตมาอยู่มันก็ต่างกับอยู่หั่นอยู่ เพราะว่าอยู่หั่นมันบ่มีพระเด้นะ สิว่าใช้คำว่าวัดใหม่ก็จะสมมุติไปนะ แต่ว่าอาตมาอยู่นี่ มาอยู่นี่ มันใช้ว่าคำว่าเปิดวัดใหม่นี่ได้นะ เพราะว่าอาตมามาอยู่เป็นหลักเป็นแหล่งแล้วนะ ในส่วนนี้มันก็นะ หมายถึงว่าเฮาไปนะ ไปเมื่อวันที่ 15 ไผอยากไปร่วมกัน อยากมาร่วม อยากไปก็ไปนำกันนะ ในส่วนนี้นี่แหละ ส่วนกำหนดอีกอันหนึ่ง บุญบวชของผู้ที่จะมาบวชนะ กำหนดให้แล้ว วันที่ 28 นิมนต์อุปัชฌาย์ พระครูอันอยู่บ้านน้ำเยืนนั่นน่ะนะ หลวงพ่อบ้านน้ำเยืนไปบวชอยู่วัดถ้ำให้ วันที่ 28 เริ่มบวช 10 นาฬิกา 10 นาฬิกาคือ 4 โมงเช้าของวันที่ 28 ถือวันเสาร์นะ ตัวนี้กิจกรรมในการบวช ผู้ใดอยากร่วมนะ ร่วมกิจกรรมก็สามารถไปนำกัน ร่วมกิจกรรมบวช แสดงความดีใจนะ ในการบวชได้วันที่ 28 นะ กล่าวไว้ ตัวนี้เกี่ยวกับเรื่องการบวช ตัวนี้ อันจั่งซั้นเนาะ หวานเนาะ ตามนั้นละ โอ้ ลืมอันหนึ่ง ไอ้แม่แอม ช่วงจักอันบ่ายๆ ช่วงบ่ายๆ อ่อนๆ ยันจักบ่าย 3 เนาะ ไปเอาอันต้นจั๋ง อาตมาสิพาไปตั้งแถวปลูก ที่เอาออกมาได้จักเหง้ามัน จักแหนงมัน มันสิคล้ายๆ กับอันคือข่านี่แหละ เอาเสียมไปดึงสับออก สับมา สับมา แยกออกมา ฮะ ใส่ก่อน อันนี้เดี๋ยวอาตมาเอามาปลูกอยู่นี่ แม่นอยู่ ก็คือมันบ่ต้องไปทา ขุดหลุมลงใส่ เอาน้ำหายเลย น้ำก็คือยังปลูกกอไผ่เนี่ยนะ แม่นติดอยู่เด้ อาตมาปลูกอยู่นี่ แม่นมันยามฝนนะ เห็นบ่ อาตมามาแต่มันซ้ำเต็มอยู่นั่น ก็ปลูกย้อน เพราะว่าอันบ่ได้ซ้ำเลย พ่อนุ่น บอกพ่อนุ่น พาพ่อนุ่นไปเอา สับเอา สับมาเนี่ยเอาลงหุม แต่ว่าตอนเฮ็ดหลุมนี่คือเอาอันขุดหลุมแล้วก็สิพาเฮ็ด เอาขี้ดินทรายไปใส่หน่อยหนึ่ง เอาขี้ดินกองกันนะ แล้วเอาน้ำโคโลจักหน่อย โคเลนะ แล้วเอาลง จะได้ก็บ่ตายเบิดนะ หมายถึงว่าอยากฮู้ว่ามันสิได้หลายส่ำใด สิแยกออกมาได้บ่ ยันจัก 20 30 ต้นนะ บาดอาตมาไปอันประชุมวัดประพง ไปกับครูบอมพาไปใน 16 อาตมาสิซื้อมาที่มันเหลือนะ ที่กาพื้นที่ได้ ซื้อจากเขาเจ้ามาจักเบ้าจักเบ้านะ อาตมาสิตั้งแถวเป็นกำแพงให้กกจั๋ง ต้นจั๋ง สิปลูกกกจั๋งให้เป็นแถว แต่ว่าก่อนอื่นก็คือสิเอาอันแยกตัวนี้นำ เพื่อได้ลดต้นทุน ลดค่าใช้จ่าย พอซื้อมาน่ะ ห้วย สองเหง้าสามเหง้า 200 กว่าบาท แพงเด้ บ่ถูกเด้ บักแพงหนึ่ง ต้นจั๋งน่ะนะ เขาสิเฮ็ดเป็นเบ้า อันเป็นอันส่ำกระโถนนี่ เบ้ามันส่ำกระโถนนี่นะ สองต้น สองต้น สองต้นก็ต้นส่ำมันละ สูงกว่าหน่อยหนึ่งนะ ถ้ามาสิตั้งแถวให้ บัดเฮาจะค่อยปลูก ปลูกต้นไม้พวกอื่นนะ ความหมายนั่นนะ อยากสิพาเฮ็ดตอนบ่าย 3 นี่นะ อยากสิพานาคเนี่ย พอมีไปขุดหลุมให้ ไปแยกว่ามันสิได้จักต้น จักต้นนะ อันเดียวซั่นละบัด ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โอ้ ตัวนี้มันตาย